హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఈ ఛానల్ని సబ్స్క్రైబ్ చేయకుండా మాత్రం వీడియో చూడకండి ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా కామెంట్ చేయండి. ఏమైనా డౌట్స్ ఉంటే కనిపిస్తున్న నెంబర్కి ఫోన్ చేయండి. సరే ఫ్రెండ్స్, కాకినాడలో అతి దగ్గరలో ఈస్ట్ ఫేసింగ్ హౌస్ కావాలని చాలామంది అడుగుతున్నారు. సో ఈస్ట్ ఫేసింగ్తో మనకి 175 గజాల్లో లభిస్తుంది. చూడండి ఫ్రెండ్స్, మీకు కనుక నచ్చితే కనుక కనిపిస్తున్న ఫోన్ నెంబర్కి అయితే కాల్ చేయండి. మరిన్ని వివరాలు నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. వీడియో చివరి వరకు చూడండి ఫ్రెండ్స్. ఈ హౌస్లో ప్రతి ఇంటీరియర్ ఎక్స్ట్రాడినరీగా అయితే చాలా బాగా చేయించుకున్నారు ఫ్రెండ్స్. 2 బెడ్రూమ్స్ విత్ అటాచ్డ్ బాత్రూమ్, ఒక హాలు, ఒక కిచెన్, ఒక డైనింగ్, ఒక దేవుడి గది ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మొత్తం వీడియో అయితే చివరి వరకు చూడండి. ఈ ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే ఖచ్చితంగా కామెంట్ చేయండి. మరిన్ని వివరాలకి కనిపిస్తున్న ఫోన్ నెంబర్కి అయితే తప్పకుండా ఫోన్ చేయండి ఫ్రెండ్స్. ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్. మీరు సబ్స్క్రైబ్ చేస్తేనే నేను అనేక వీడియోలు చేస్తాను ఫ్రెండ్స్. మొత్తం అంతా ఒకసారి చూసుకోండి ఫ్రెండ్స్. మీకు డౌట్ వస్తే నాకు ఎక్కడైనా చిన్న డౌట్ వచ్చినప్పుడు నన్ను అడగండి, నేను క్లారిఫై చేస్తాను. ఓకేనా ఫ్రెండ్స్? వీడియో చివరి వరకు చూడండి. ఇంటీరియర్ విషయంలో ఎక్కడ కాంప్రమైజ్ అవ్వలేదు ఫ్రెండ్స్. చాలా ఎక్సలెంట్గా ఇంటీరియర్ అయితే కంప్లీట్ చేశారు. బెడ్రూమ్స్ కానీ, కిచెన్స్ కానీ, లేకపోతే ఏదైనా కూడా అసలు ఎక్కడ వాష్రూమ్స్ కానీ ఏది కూడా కాంప్రమైజ్ అవ్వలేదు. మంచి క్వాలిటీతో అయితే ఈ హౌస్ అయితే బిల్డ్ చేశారు ఫ్రెండ్స్. బయట పార్కింగ్ ఉంది, రోడ్డు వచ్చి 60 feet రోడ్డు బయట అవైలబిలిటీ ఉంది. అన్నీ కూడా చాలా మంచి మీకు హౌస్ ఫ్రెండ్స్. ఇది ఈస్ట్ ఫేసింగ్ కావాలి అనుకున్న వాళ్ళు ప్రతి ఒక్కళ్ళు ఈ కనిపిస్తున్న ఫోన్ నెంబర్కి అయితే మీరు ఫోన్ చేసి ఖచ్చితంగా అడగండి ఫ్రెండ్స్. బయట వాష్రూమ్ కూడా ఉంది ఫ్రెండ్స్. మొత్తం అన్నీ కూడా చాలా ఇంటీరియర్ విషయాల్లో ఎక్కడ కాంప్రమైజ్ మంచి వాస్తు ప్రకారం అయితే ఈ బిల్డింగ్ అయితే కన్స్ట్రక్ట్ చేశారు. పక్కన బిల్డింగ్ కూడా సేల్ అయిపోయింది. ఈ బిల్డింగ్ ఒకటే ఉంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఓకేనా? ఈ ఇల్లు కనుక మీకు నచ్చినట్లయితే తప్పకుండా కాల్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా మీరు ఈ వీడియోకి ఒక లైక్ అయితే చేయండి ఫ్రెండ్స్. ప్రతి ఒక్కరు లైక్ చేయండి, అలాగే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ మీకు ఖచ్చితంగా నేను చేస్తాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.